Hey guys, welcome back to KC Parrot Aseel Breeding YouTube channel. So guys, today అయితే 3 chicks sold out అయినాయండి. వన్ కాగం డేగపిల్ల అండ్ ఇంకోటి వచ్చేసి పొండ్రం రసంగి అండ్ ఇంకోటి వైట్ అండి. ఈ 3 వచ్చేసి కడప కస్టమర్కి అయితే సేలింగ్ అయితే అయిపోయినాయి. సోల్డ్ అవుట్ అయిపోయినాయి. సో గాయస్ ఇవైతే సేలింగ్కి ఏం లేవు. ప్రజెంట్ ఈ వీడియో అయితే కేవలం వచ్చేసి సోల్డ్ అవుట్ అయింది కాబట్టి వీడియో అనేది అప్లోడ్ చేయడం జరిగింది. వీడియో యొక్క ఫాదర్ వచ్చేసరికి మన వైట్ మేల్ అండి, మన వైట్ బ్రీడింగ్ మేల్. ఓకే గైస్, అండ్ ద ప్రొసీజర్ మీకు తెలుసు, ఎప్పుడు అడ్వాన్స్ బుకింగ్ ఉంటుంది. థ్యాంక్ యూ. ఓకే, థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి అండ్ షేర్ అయితే తప్పకుండా చేయండి.